這下世界各地緊來緊多个電動汽車，南半球澳洲乜係，電動交通工具當當在該發展。只毋過緊發展乜堵著个當多問題，像公共充電站就跈毋著電動車邁出去个速度。民眾就緊怪怨，該臺灣呢？國內這下乜在發展電動汽車，同時又有半導體同資通訊產業个優勢，在這時節去澳洲就有當大个幫助。繼續看𠊎兜个報導。見著个上下班个時節，街路項車仔一台煞等一台，出入交通會無閒無，輒輒分人看做係一個都市有生命力个指標。行到雪梨市中心，天后頂高，就會發現交通工具非常个多樣。比將講，這搭仔就係電動共享个自行車，甚至正經過个就係電動个輕軌列車。還過咧，乜做得看著，其實這搭仔路項个行人非常个多，甚至車仔行來行去，乜有當多都係電動个車仔，佔比越來越高。尤其這幾年呢，全世界溫度緊來緊高，為著因應全球2050淨零碳排方向，澳洲政府當初牽推動減排計畫，電動交通工具乜其中一項解決方案。 其實這個電動交通工具啊，我們現在其實大力在推，包括我們有公車已經是全電動，我們的捷運將也會是全電動的，所以說我們是有朝這一方面，就是這種全電動的這種公共交通設施。 So electric vehicles have been growing in popularity over the last few years. Lots of countries are looking to electrify their vehicle fleet because mainly the carbon emissions that come from the vehicles, it's the third largest source of carbon emissions in Australia and many other countries around the world. 電動交通將來定著愛做，特別在澳洲，認真發爺爺仔，民眾輒輒駛下野來代步。毋過政府提供个當多補貼措施，故所電動下野這幾年呢係當燒頭。還過在澳洲在地，緊出現運用這項佢兜正有个條件。日頭來到在全世界排當頭前，無論係在港口、山腳下，做得講家家屋屋都在屋頂項安呢太陽能板，供應屋下用電，車駛轉屋下乜做得同步來灌電。只毋過現時這套系統，逐家逐屋還吂做到當好，做法乜無麼共樣。 Over a third of homes have solar panels installed on the roof. So that's more than any other country in the world. So again, if you can use that free, clean solar energy to charge your vehicle, then that's a lot of fossil fuel which you don't have to burn to make sure you can move people and goods around. 現在我們也在推動說，除了有充電這個太陽能板之外，我們需要有電池，要有電池相搭配，因為你白天充了電留住，你才能在晚上的時候，在真的需要的時候使用這些電力。 看看臺灣，地毋大，人又當多，都會地區做得講都係販仔屋這兜適合式个住宅，還講現時太陽能這兜再生資源係貴參參个，一般民眾根本就無才調負擔，想愛駛電動車，灌電就係大問題。 但係頭先都愛發展个，𠊎等講啊，个再生能源，尤其係太陽能吼。對臺灣來講，𠊎等大部分个集合式个住宅吼，所以𠊎等做大樓也好啦，吼，啊，个透天屋也好，哦，自家愛來鬥个恁呢太陽能个系統來發電吼，看起來，無恁簡單啦。所以𠊎等講吼，个環境个無共樣。 土地環境這兜先天條件當無共樣，就算臺灣同澳洲都想愛來發展電動交通工具，只毋過愛做到永續交通个政策，相對應配套措施還過資源問題，做得講這隻階段臺灣愛克服个難題。還過在澳洲電動車開始發展个過程當中，乜當地面臨這隻關卡。石油个車加油，電動車灌電，車主這兜除忒在屋下灌電灌到飽飽，在澳洲商場、公部門這兜所在，陸續都有較大个灌電站。臺灣技術毋多知个，乜就在澳洲發展。若等充電樁仔，其實一下就做得為電動愛車來充電，一下就做得完成呢。在這澳洲相對來講，電動車產業起步較慢，毋過發展到當遽个情形來講哦，其實臺灣技術相對來講非常个有優勢，甚至有國內業者就看準這隻商機，甚至打造个在全澳洲單一商場充電墩數量第一个紀錄。佢係小毛，大學係電機系畢業个。2021年佢打入澳洲電動交通圈，認為這時節係對石油个車仔跨到電動車个新時代。佢想等愛仰做正做得同臺灣技術發展到澳洲。 臺灣所有參與現在電動車的所有產業，都是為了出口，奔向國際化的。那只是說澳洲可能是市場體量比較小，所以他們比較晚一步到這邊來。但就我所知，現在臺灣產業已經大舉的進入我們這個澳洲了。 電動車白白排開在該灌電，小毛个事業囥到地泥下，趕民眾去買東西乜做得用盡短時間來灌電。 只要你有手機，你scan它裝上的QR code，你都不用下載任何的app，它就會跳出網頁版的支付系統。你只要把你的卡號或者Google Pay、Apple Pay點一個按鈕，接下來你就可以充電了，非常的快。整個操作流程下來，相當於1分鐘內就可以完成。 操作過程又遽又利便，這个灌電站開始賺錢呢。毋過現時澳洲灌電站設立个速度，還係跈毋到電動車賣出去个速度。 加油站很多，可是你要在外面，你要在路上找到充電站是不容易的。所以我認為對電動交通工具，尤其是私人的車輛的話，最大的挑戰是在家裡可以充電，你在外面的話，充電的機會沒有像這個其他，可能沒有像其他國家那麼多。 建一個站點兩支槍的那種那個充電樁，將近都要40萬到60萬澳幣，相當驚人，這個金額就不是一般我們中小企業在玩的，都是大企業在玩的這樣。我覺得這個是可能就是因為金額要這麼大，所以說還沒有人會去想要那個做這個行業的關係。 電動車在澳洲這幾年來生理當好，相對應个公共灌電站係煞毋罅用。官方加入腳步愛設點，臺灣技術跈等接上去，補到佢兜个毋足，乜變做澳洲拚盡冷越速个轉機。